뭘 여기 가슴털 봤는데 까만 털이야. 저거 보스 경력 있어. 여기가 있어 보스. 좀 가다가 올라고요. 이로 가야 돼. 여기 써 있는데? 아니야, 거기 1이요, 1. 하나요. 차들이 왔잖아. 뭘 여기 가슴털 봤는데 까만 털이야. 저기 봐봐. 거기 여자고 본 게 아니라 옷 안 입었어. 원래 못 봤지. 그러니까 이게 아이 여자는 가져야지 그럼 남자는.
흔들어 먹으면 방구대를 흔들어 먹는 거야. 그래서 내가 흔들어 먹지 말라는 거야. 말려주면 먹어. 자, 술약, 방구대, 기타 등등이 전부 무거우니까 또 잘하지. 근데 속으면 여기는 없지만 백 누구라고 하는 사람은 막 흔들더라고. 여기 있어. 거기도 좀 떡이 그렇지 형님 빨리 형님 먼저 주세요 얼른. 우리는 에이 그거 따라고 그러면 또 너 좀 하는 것 좀 배워줘 형님한테 좀 저거는. 형님 안주. 아유 형님 얼른 드세요 고향을 바꾸라고 자꾸 그냥 먹어봐 안주. 됐어 오징어도 있구만.
여기는 좀 차에서 가져와야 되는 거 아니야? 말고 회장님 저기 뭐야? 근데 만원 결제하면 5,000원 상품권이 나가는데 그건 철원 관내서 현금처럼 사용하시죠. 여기서? 네, 철원 화폐라서. 보고 올게요. 다른 거 더 삶으면